నేను డాక్టర్ హిమబిందు, పల్మనాలజిస్ట్, ప్రతిమ హాస్పిటల్స్, కూకట్పల్లి. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ప్రాబ్లం వల్ల ఇతర ఆరోగ్య సమస్యలు తలెత్తే అవకాశం ఉంది. అధిక రక్తపోటు, షుగర్ వ్యాధితో బాధపడే వారికి షుగర్ లెవెల్స్ కంట్రోల్లో లేకపోవడము, గుండెపోటు, పక్షవాతం లాంటి తీవ్రమైన సమస్యలు వచ్చే అవకాశము ఉంది. అందువలన గురకను నిర్లక్ష్యం చేయకుండా వెంటనే డాక్టర్ని సంప్రదించాలి. మీరు డాక్టర్ని కలిసినప్పుడు మీ నిద్ర గురించి, డైలీ యాక్టివిటీస్ గురించి మిమ్మల్ని ప్రశ్నలు అడగడం ద్వారా తదుపరి పరీక్షలకు అడ్వైస్ చేస్తారు. పాలిసోమ్నోగ్రఫీ ఆర్ స్లీప్ స్టడీ టెస్ట్ ద్వారా అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ప్రాబ్లం నిర్ధారితం అవుతుంది. ఈ టెస్ట్ని స్లీప్ సెంటర్లో కానీ మీ ఇంటి వద్ద కానీ మీరు నిద్రించే సమయంలో నిర్వహిస్తారు. ఈ పరీక్షలో మీ బ్రీతింగ్ ప్యాటర్న్, హార్ట్ రేట్, బ్రెయిన్ యాక్టివిటీ గురించి, ఆక్సిజన్ లెవెల్స్ గురించి రికార్డ్ చేస్తారు. ఒక్కసారి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సమస్య నిర్ధారణ అయిన తర్వాత సిపాప్ అంటే కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్ మిషన్ ద్వారా ట్రీట్మెంట్ ఇస్తారు. ఈ మిషన్ని మీరు ఇంట్లో మీరు నిద్రించే సమయంలో యూజ్ చేయాల్సి ఉంటుంది. ఇందులో నోటిని, ముక్కును కవర్ చేస్తూ ఒక మాస్క్ ఉంటుంది. మెషిన్ గాలిని ఈ మాస్క్ ద్వారా బ్లో చేస్తూ నిద్రించే సమయంలో గొంతులోని గాలిగొట్టం మూసుకుపోకుండా స్ప్లింట్ లాగా పనిచేస్తుంది. ఈ మెషిన్ని యూజ్ చేయడం ద్వారా గురక, శ్వాస సంబంధిత ప్రాబ్లమ్స్ నుంచి చాలా వరకు బయటపడవచ్చు. కొంతమందిలో ఫర్ ఎగ్జాంపుల్ చిన్నపిల్లల్లో టాన్సిల్స్, అడినాయిడ్స్ రిమూవ్ చేయడం ద్వారా ఈ గురక సమస్యని పూర్తిగా తొలగించవచ్చు. ఇంకా లైఫ్ స్టైల్ మోడిఫికేషన్స్ అంటే బరువు తగ్గడం ద్వారా, క్రమం తప్పకుండా వ్యాయామం చేయడం ద్వారా, మద్యపానం, ధూమపానం లాంటికి దూరంగా ఉండటము, నిద్ర మాత్రలు వంటి వాటిని యూజ్ చేయకుండా ఉండడం ద్వారా ఈ ఓఎస్ఏ ప్రాబ్లం నుంచి చాలా వరకు బయటపడవచ్చు. గురక సమస్యను నిర్లక్ష్యం చేయకుండా డాక్టర్ని సంప్రదించి స్లీప్ స్టడీ ద్వారా నిర్ధారణ చేయించుకొని సిపాప్ని రెగ్యులర్గా యూజ్ చేయడం ద్వారా ఈ సమస్య వల్ల వచ్చే ఆరోగ్య సమస్యల నుంచి చాలా వరకు బయటపడవచ్చు.